గురక ఈ సమస్య సన్నగా ఉన్న వాళ్ళ దగ్గర నుంచి 150 కిలోలు ఉన్న వరకు అందరికీ ఉంటుంది. గురక వస్తే ఏమవుతుంది, నిద్రపోతాం అంతే, కానీ పక్కన వాళ్ళే మళ్ళీ నిద్ర లేపుతారు. సో గురక వల్ల వచ్చే సమస్య ఏంటి? ముఖ్యంగా గురక వల్ల వచ్చే సమస్య అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, అంటే నిద్రలో ఊపిరికి అందకపోవడం. సో ఈ సమస్య వల్ల చాలామందికి సరైన నిద్ర పట్టదు. రాత్రిపూట కాళ్ళు తన్నుకుంటూ ఉంటారు, బెడ్ మీద అటు నుంచి ఇటు దొరుకుతూ ఉంటారు. పొద్దున్న లేవగానే తలనొప్పిగా ఉందనో లేదంటే నిద్ర సరిగ్గా పోలేదనో అంటారు. ఆ మాట విన్న పక్క వాళ్ళకి ఏంటంటే కోపం వస్తుంది, నేను రాత్రి ఈయన గురక వల్ల పడుకోలేదు, ఈయన ఎక్కడ పడుకోలేదని. కానీ నిజానికి ఈయనకి కూడా నిద్ర సరిగ్గా ఉండదు. అలాగే రోజులో మిగతా టైంలో ఖాళీగా ఉన్నా లేకపోయినా తనకు తెలియకుండానే నిద్రలోకి చాలామంది జారుకుంటూ ఉంటారు, జారుకుని పెద్దగా గురక పెడతారు. ఇలాంటి సమస్యలు ఉన్నవాళ్ళు ఎవరు కూడాను వాళ్ళని చూసి హేళన చేయకూడదు. ఇది వాళ్ళు నిజంగానే సీరియస్ సమస్య ఉందని అర్థం. కాబట్టి అలాంటి ఉన్నప్పుడు దాని తర్వాత ఏం చేయాలి? సో ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్నవాళ్ళు ముఖ్యంగా తెలుసుకోవాల్సింది ఏంటంటే దానికి మనము కారణాలు ఏంటి? ఒకటి, ఏమైనా ముక్కు, గొంతు, చెవి ఈ మూటిలో ఎక్కడైనా సరే ఇబ్బంది ఉన్నా దానివల్ల కూడా గురక వస్తుంది. 2, ఏమైనా నరాలకు సంబంధించిన వ్యాధుల వల్ల కూడా గురక వస్తుంది. 3, షుగరు, బీపీ, థైరాయిడ్, లావుతనం అంటే ఊబకాయం ఇవన్నీ ఉన్న వాళ్ళకు కూడా ఇది వస్తుంది. సో ఈ గొంతుకి ఇవన్నీ ఏమీ ప్రాబ్లం లేదనుకుంటే వాళ్ళకి డయాగ్నోసిస్ స్లీప్ స్టడీ అని లేదంటే పాలిసోమ్నోగ్రఫీ అనే పరీక్ష ద్వారా చేస్తాము. దాని రిపోర్ట్లో ఒక రాత్రి పడుకున్నప్పుడు ఎన్నిసార్లు ఆక్సిజన్ తగ్గింది అన్న దాన్ని బట్టి ఉంటుంది. ఒకవేళ ఈ ముక్కు, గొంతు వాటి ప్రాబ్లమ్స్ ఉంటే సర్జరీగానే చేస్తే తగ్గితే గురక ప్రాబ్లం తగ్గి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా తగ్గే అవకాశం ఉంటుంది. ఇవన్నీ ఉండి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా స్లీప్ స్టడీలో సివియర్గా ఉందనుకుంటే సిప్యాప్ మెషిన్ వాడాల్సి రావచ్చు. వీటికి ట్రీట్మెంట్ సరిగ్గా తీసుకోకపోతే మనకు వచ్చే ప్రాబ్లం గుండెపోటు, పెరాలసిస్ అటాక్, అలాగే మిగతా సమస్యలు, నిద్రలేని వాళ్ళు కూడాను తన పని తాను చేసుకోలేకపోవడం, వ్యక్తిగత జీవితంలో కూడా ఇబ్బందులు రావడం, అలాగే వ్యక్తిత్వం కూడా మారే ఛాన్సెస్ ఉంటాయి. సో గురక ఉంటే హేళన చేయడం మానేసి దాని తగ్గ ట్రీట్మెంట్కి వస్తే చాలా మంచిది.